안녕하세요. 여행가는 동물가족입니다. 오늘은 시원하고 멋진 북한산 계곡길 트레킹과 함께 대한민국 3대 요정 중 하나였던 선운각을 보기 위해서 4호선을 타고 한강을 건너고 있습니다. 성심여대 입구역에서 우이 신설선을 갈아탔고요. 종점인 북한산 우이역까지 가려고 합니다. 우이 신설선에는 총 2량으로 구성된 아담한 전동차가 다니는데요. 전동차 끝에서 이렇게 지하철 터널과 맞은편 열차를 볼 수 있는 재미가 있습니다. 북한산 우이역 2번 출구로 나가고 있는데요. 앞에 있는 사거리에서 왼쪽으로 올라가시면 됩니다. 북한산 계곡길 트레킹 코스가 시작되는 지점까지 계속 직진하시면 되는데요. 이곳에 1167번과 120번 버스 종점이 있어서 이 버스를 이용하셔도 되겠습니다. 북한산은 역시 국립공원이라 입구부터 다른 산에서 느낄 수 없는 분위기 같은 게 느껴지는데요. 입구부터 나무도 범상치 않은데 어제 비도 많이 왔던 터라 녹음과 피톤치드가 정말 굉장합니다. 마침 멀리 큰 표지판이 보이네요. 이곳이 바로 북한산 각종 둘레길과 산행 코스의 출발점 역할을 하는 우이동 만남의 광장입니다. 여기 랑랑랑 힐링 투어라는 재미난 노래비가 있는데요. 알고 보니 제가 군대에서 수없이 불렀던 멋진 사나이를 쓰신 분이 쓰셨다고 하네요. 맞은편에는 북한산 둘레길 1번 코스로 유명한 소나무 숲길 진입점이 있습니다. 조금 더 올라가면 서울시 유형문화재 제2호로 지정된 봉황각이라는 건물이 있는데요. 이곳은 과거 천도교 3세 교주였던 손병희 선생이 1912년 독립운동과 천도교 지도자 양성을 위해 세운 수련장이라고 합니다. 저는 앞쪽에 있는 건물만 봤는데요. 뒤편으로 한옥 건물이 더 있다고 하니 궁금하신 분들은 한번 둘러보셔도 좋을 것 같습니다. 맞은편엔 북한산 국립공원의 공식 지원센터 중 하나인 우이분소가 있고요. 이곳에 화장실이 있으니 참고해주세요. 길 건너편에서 북한산 우이동 계곡길이 드디어 시작됩니다. 우이동은 전체 면적의 80%가 북한산 국립공원에 속해 있어 진정한 도심 속 숲세권이라 할 수 있는데요. 우이동 계곡은 조선시대부터 유명한 피서지로 알려져 있습니다. 계곡을 가득 메운 물소리를 듣고 싶어서 일부러 비가 온 다음날 이곳을 찾았는데요. 경치와 공기, 소리가 모두 기대 이상입니다. 시원하게 흐르는 계곡을 끼고 정말 걷기 좋은 데크길이 이어집니다. 이 길을 따라 올라가면 도선사나 백운대 등산로와도 자연스럽게 이어지는데요. 산책을 하고 싶은 분이나 등산을 하고 싶은 분 모두 만족할 수 있는 것이 이 동선이 가진 매력이라고 생각합니다. 잠시 나온 공터에서 시원한 물 한 잔 마셨고요. 짧은 돌계단을 따라 오르면 이제부턴 푹신하게 걸을 수 있는 고무 매트길이 시작됩니다. 제대로 물먹고 신난 나뭇잎들이 너무나 생생하네요. 북한산 국립공원을 새긴 커다란 돌비석이 나왔는데요. 이곳에 우이구곡 중 제6경 월영담이 있습니다. 우이구곡이란 우이계곡에서 가장 아름다운 9명소를 말하는데요. 월영담은 달이 차오르는 밤에 계곡물에 비치는 달 그림자가 아름다운 곳이란 뜻을 가지고 있습니다. 월영담에서 조금만 오르면 분기점이 나오는데요. 왼쪽으로 오늘의 목적지인 선운각을 안내하는 이정표가 있습니다. 이곳에서 선운각까지 약 10분에서 15분 정도 걸리는데요. 가는 길이 참 좋으니
천천히 주변 경치를 즐기며 걸어보시기 바랍니다. 선운각은 서울에서 가장 큰 민간 한옥 중 하나로 고 정주영 현대그룹 회장이 1967년에 만들었습니다. 최초 목적은 영부인의 불공을 위한 공간이었다고 알려져 있지만 실제로는 1960년대 후반부터 1980년대까지 삼천각, 대원각과 함께 서울의 3대 요정으로 활용되면서 밀실정치의 무대가 되었었는데요. 이곳은 계속 일반인 출입이 제한되었으나 2021년 선운각이 지어진 지 54년 만에 한옥 카페와 예식장으로 개방되었습니다. 드디어 만나는 선운각의 모습이 정말 그림처럼 아름다웠습니다. 한옥 두 채가 연결되어 있는 구조인데 바닥에 깔려있는 박석이 운치를 더했고요. 지금은 사용되지 않는 정문인데 뒤편에 뭐가 있을지 궁금하게 하네요. 천천히 박석을 밟으며 길을 오르면 금세 선운각 입구에 도착하게 되는데요. 이곳은 예쁜 외모 덕에 미스터 선샤인, 부부의 세계, 이태원 클라스 등 다양한 인기 드라마 촬영지로도 사용되었습니다. 날씨가 좋으면 북한산 100군데까지 보인다는 유명한 SNS 포토존을 가진 2층 루프탑이 보이네요. 이렇게 시원한 계곡까지 어우러진 주변 경치를 보니 정말 신선 노름을 할 법한 장소란 생각이 듭니다. 그럼 이제 선운각 안으로 들어가 보겠습니다. 카페 본관 내부는 깔끔하고 모던하면서도 군데군데 전통 공예품으로 인테리어에 포인트를 준 것이 아주 인상적이었는데요. 이렇게 한국적인 소품들이 현대적인 내부 분위기와도 아주 잘 어울렸습니다. 본관 가운데선 전통차나 커피 등 다양한 음료와 간단한 간식들을 판매하고 있고요. 입구 왼쪽으론 모던한 테이블 몇 개와 다락방 컨셉의 2층 방이 제공되는데요. 이렇게 계단을 올라가서 좌우에 있는 다락방에 신발을 벗고 앉을 수 있는 구조입니다. 좌식 테이블과 주변 조명 분위기가 뭔가 포근한 기분을 느끼게 하네요. 입구 오른쪽에 창이 있는데요. 작은 화분과 바깥 경치가 잘 어우러져 한 폭의 그림 같습니다. 입구 오른쪽 끝엔 한옥으로 가는 길이 있는데 지금부터 가보도록 하겠습니다. 이 길은 선운각에서 꽤 유명한 것 같은데요. 전체적인 느낌이 미술관 같기도 하고 결혼식에서 신랑 신부가 입장하는 버진로드 같기도 합니다. 좌우에는 선운각의 다양한 사계절 모습이 전시되어 있는데 곧 보게 될 한옥이 어떤 모습일지 더 궁금하게 합니다. 드디어 한옥 입구인데요. 눈이 닿는 곳마다 느껴지는 한옥의 아름다움에 정말 반하게 됩니다. 선운각을 흔히 조선 왕조의 마지막 기와를 올린 한옥으로 부르는데요. 실제로 궁궐을 뜯어왔는지는 알 수 없지만 나무와 기와에서 느껴지는 기운이 멋지고 대단함은 분명한 것 같습니다. 미스터 선샤인에 나올 것 같은 유리등이 이곳과 잘 어울리네요. 분명 과거 요리집이었음에도 고고한 정치가 느껴지는 것은 정말 마지막 조선 왕조의 기품이 남아있기 때문일지도 모르겠습니다. 이렇게 멋진 경치를 즐기면서 차를 마실 수 있는 작은 테이블도 준비되어 있네요.
방향을 바꿔 바라보는 선운각 한옥의 모습에서 또 다른 매력이 느껴지는데요. 이런 게 한옥의 진정한 매력이 아닐까 생각합니다. 신은 디테일에 있다는 말이 있는데요. 이렇게 작은 나무 조각 하나까지 새겨둔 세세한 조각들이 이곳의 완성도를 높이는 것 같습니다. 다리로 연결된 반대쪽 한옥은 어떻게 생겼는지 궁금했는데요. 아쉽게도 지금은 개방되어 있지 않은 것 같습니다. 이 다리도 포토존으로 인기가 많은 곳이라고 하는데요. 반대쪽 한옥은 아마도 결혼식장으로 사용되는 곳이 아닐까 추측해 봅니다. 저는 한옥 대문을 지나면서 펼쳐지는 새로운 풍경을 참 좋아하는데요. 이곳의 풍경은 다른 곳 어디와 비교해도 뒤처짐이 없을 것 같습니다. 물안개가 자욱한 날씨 때문에 더욱 환상적인 선흥각을 즐길 수 있어서 참 좋았네요. 이제 외부 구경을 마무리하고 한옥 내부로 들어가 보도록 하겠습니다. 한옥 내부는 외부와 또 다른 매력이 느껴지는데요. 나무 바닥을 밟는 소리와 나무 본연의 색감, 손끝에 느껴지는 나무 기둥의 느낌이 참 좋았습니다. 방안 구조는 이렇게 가림막 없이 시원하게 하나로 연결되어 있고요. 널찍한 자석 배치와 바깥 경치를 볼 수 있도록 한 배려가 참 좋았습니다. 복도는 신발을 신고 다닐 수 있지만 방안은 신발을 벗고 들어가셔야 하고요. 테이블 하나하나에 다른 색깔을 입히려는 세심한 노력이 느껴지는 것 같습니다. 기역자로 구성된 반대쪽 한옥 내부도 비슷한 컨셉으로 꾸며져 있었는데요. 이곳에는 본관처럼 한국 본연의 정치가 느껴지는 전통 공예품들을 배치한 것이 인상적이었습니다. 저는 바깥에서 커피와 차, 간단한 쿠키를 먹었는데 생각보다 맛이 좋았습니다. 다시 본관으로 돌아왔습니다. 아까 놓쳤던 귀여운 복주머니와 선운각 미니어처까지 감상했고요. 마지막으로 2층 루프탑에서 멋진 선운각 주변 경치까지 감상해 보려고 합니다. 보통 날씨가 좋은 날엔 본관 내부보다 루프탑이 더 인기가 많다고 하는데요. 오늘은 비 소식 때문에 루프탑에 좌석이 열리지 않았습니다. 덕분에 이렇게 선운각 루프탑 경치를 오롯이 혼자서 즐길 수 있었는데요. 물안개까지 더해져서 주변 경치가 정말 환상적이었습니다. 이곳이 북한산 백운대가 보인다는 SNS 포토존인데요. 안개가 자욱했음에도 백운대가 살짝 보이는 행운을 얻을 수 있었습니다. 충분한 선운각 구경을 마치고 이제 북한산 위역으로 돌아가려고 합니다. 요즘 따라 나비들이 참 많이 보이네요. 요즘 트레킹을 핑계 삼아 대한민국 3대 요정을 찾아보고 있는데요. 각기 다른 매력이 있습니다만 선운각이 가지고 있는 독보적인 매력은 다른 곳과 비교하기 어렵다고 생각합니다. 내려가는 길에 라면에 김밥이란 거부하기 어려운 유혹을 받았는데요. 아마도 이 분식집은 대한민국에서 경치가 가장 좋은 곳이 아닐까 생각합니다. 여러분들도 혹시 선운각에 오신다면 북한산 경치를 배경으로 먹는 라면의 김밥 경험을 꼭 해보시기 바랍니다. 오늘 영상과 트레킹 코스 그리고 선운각 어떻게 보셨나요? 영상이 좋았다면 구독과 좋아요, 작은 댓글까지 꼭 부탁드리겠습니다.
앞으로 더 좋은 영상으로 찾아뵙겠습니다. 감사합니다.